節目兼音樂總監 Raymond Wong 送俾大家兩首中文歌，俾啲掌聲你聽下先，俾多啲掌聲。司機司機，屯門演奏廳1樓有落，收到。真結果，我揸架14座，兜到個彎咧佢都未曾滿座，而3間低眼角嘅個肚有我，我受盡多，就係嫌話咁禮啊，兜下行兜一及推多羅羅，我錢財細個啦，9年下個10幾粒一嚿我買佢廁所，幾千排費咧仲跟我捱，9世唔快啦。我如佢亂咁錯，條馬路我任佢封鎖，車啲寄來敵益更多，大街不准傷口最惹禍，越咁方知錯咯，唯有怨當初，窮人啊的確係太慘，為怕呢公夠錯。我揸架14座，兜多個彎佢都未曾滿座，而3間低眼角嘅個肚有我，我受多條係嫌話咁禮啊，兜下欄兜一咁多路，我錢財細個啦，9年下個10幾粒一嚿買到廁所，幾千排費咧仲跟我捱啊，9世唔返啦，我如佢亂咁錯。條馬路我任佢封鎖，車啲寄來人啲咁多，大街不准聲我最惹禍，於今方知錯，唯有怨當初，窮人啊的確係太慘，為怕啲屋夠座。所以做人千祈唔好窮啊！咁啊幾廿歲仲要揸車嘅，跟住為大家唱嘅新歌。呢台我為你哋唱支歌啦，有一個大腔要11個。污糟邋遢又懶鬼多，餐餐做人最多，豪車大炮又通街，係人對最愛口多多。一路你啊全部又最囉嗦啦，見到隻烏鴉佢當雕哥，佢練啲鴉片舞話要收到啊，揸碌棍啊唔舞，上山學法亦擔到，大山見到佢，哎呀！一遇見那兒女就笑呵呵啦，猛追住尾條下個個，死冤死跟長大廈門，開口叫佢嘈下歌，嚇得個兒女魂魄飄動，哎呀怕翻了啊11個。唱啊有時幹多多啦，酒吧裏遇見11個，飲多幾杯就要闖禍，呱呱叫啊算多，借酒話醉乘機上路，哎呀佢茶醉手